ބައެއްގެ އަޅުވެތިކަމުގެ ދަށަށް ރާއްޖެ ދިޔަ ކޮންމެ ފަހަރަކީ، ދިވެހިންގެ ތެރެއިން ބަޔަކު ގައުމަށް ޣައްދާރުވުމުގެ ސަބަބުން އަޅުވެތިކަމަށް ދިޔަ ފަހަރެއް. 1887 ވަނަ އަހަރު އިނގިރޭސިންގެ ހިމާޔަތުގެ ދަށަށް ދާން ޖެހުނީވެސް އެފަދަ ގޮތަކަށް. ނަމަވެސް އެފަހަރު އިނގިރޭސިންގެ ހިމާޔަތުގެ ދަށަށް ދިޔައީ ދިވެހިންގެ މެދުގައި އޮތް ދެކޮޅުވެރިކަމެއްގެ ސަބަބުން. ތާރީޚު ދިރާސާ ކުރައްވާ ބޭފުޅެއްކަމަށްވާ ކަށިމާ އަޙްމަދު ޝާކިރު ވިދާޅުވާ ގޮތުގަ، 1800ގެ ފަހުކޮޅު ރާއްޖޭގައި އޮތް އެންމެ ނުފޫޒުގަދަ ދެ އާއިލާ ކަމަށްވާ ކަކާގޭ އާއިލާޔާ އަތިރީގޭ އާއިލާގެ ކޯޅުމަކީ މިނިވަންކަން ގެއްލޭން މެދުވެރިވި ސަބަބެއް. މި ދެ އާއިލާގެ ދެމެދުގަ ކޯޅުންތަކެއް ހިނގަން މެދުވެރިވި ސަބަބަކީ، ވެރިކަން ކުރަމުންދިޔަ ރަސްކަލުންނާ ގާތް ގުޅުމެއް ބާއްވާ ރާއްޖޭގެ ބޮޑުވަޒީރުކަން ހޯދަން އޮތް ވާދަވެރިކަމުގެ ސަބަބުން. އެ ދުވަސްވަރު ރާއްޖޭގެ ބޮޑުވަޒީރުކަން ދެއްވަނީ ރަސްގެފާނާ އެންމެ ގާތް އަދި ރަސްގެފާނު އެންމެ އިތުބާރު ކުރައްވާ ބޭފުޅަކަށް. މި ވާދަވެރިކަމުގެ ތެރެއިން ދެ އާއިލާގެ ދެމެދުގައި ކޯޅުންތައް ބޮޑުވެ، އޭރު މާލޭގަ ހުރި ގެތަކާ ވިޔަފާރިވެރިންގެ ފިހާރަތަކުގަ އަލިފާން ރޯވި ހާދިސާތަކެއް ހިނގިކަން ޝާކިރު ފާހަގަކުރެއްވި. ހިންގުނު ތަހުގީގަށްފަހު ރޯކޮށްލި ކަމަށް ސާބިތުވަނީ އަތިރީގޭ އިބްރާހިމް ދޮށިމީނާ ކިލެގެފާނު އިސްކޮށް ހުންނަވައިގެން އޭނާއަށް ތާއީދުކުރައްވާ ގުރޫޕަކުން. ކަށިމާ ޝާކިރު ވިދާޅުވީ، ބޮޑުހުޅުގެ ހާދިސާއަކީވެސް މި ދެ އާއިލާގެ ދެމެދުގައި ކޯޅުމުގެ ތެރެއިން ހިނގާދިޔަ ހާދިސާއެއް ކަމަށް. ބޮޑުހުޅުގެ ހާދިސާ ހިނގާދިޔަ ދުވަސްވަރު އިންޑިއާއަށް ނިސްބަތްވާ ބަޔަކު ރާއްޖޭގައި ތިބެ ވިޔަފާރި ކުރަމުން ދިޔަ. ވޯރާ ވިޔަފާރިވެރިންގެ ނަމުން މަޝްހޫރުވެފައިވާ މި މީހުންނަކީ މާލޭގައި ވިޔަފާރިގެ ހަދައިގެން ދާއިމީ ގޮތެއްގައި ވިޔަފާރި ކުރަމުން ދިޔަ ބައެއް. ބޮޑުހުޅުގެ ހާދިސާގައި މި މީހުންގެ ވިޔަފާރި ކުރާ ތަންތަނުގައިވެސް ރޯވި. އެ ދުވަސްވަރަކީ އިނގިރޭސީން ދުނިޔެއަށް އަތްގަދަކޮށްފައިވާ ދުވަސްވަރެއް ކަމުން އިންޑިއާ އޮތީ އެ މީހުންގެ ހިމާޔަތުގަ. ވީމާ، ވޯރާ ވިޔަފާރިވެރިންނަށް ވެސް ހިމާޔަތް ދެމުން ދިޔައީ އިނގިރޭސިން. ބޮޑުހުޅުގެ ހާދިސާއާ ގުޅިގެން އަތިރީގޭ އިބްރާހިމް ދޮށިމީނާ ކިލެގެފާނު އަރުވާލެއްވުމާއެކު، އޭނާގެ ދަރިކަލުން އަޙްމަދު ދޮށިމީނާ ކިލެގެފާނު ސްރީލަންކާގައި އޭރު ތިބި އިނގިރޭސިންގެ ގާތުގައި ރާއްޖޭގެ ދާޚިލީ ކަންކަން ރަނގަޅު ނޫންކަމުގެ ވާހަކަތަކެއް ދެއްކި. މި ވާހަކަތަކުގެ ސަބަބުން އިނގިރޭސިން އެމީހުންގެ ހިމާޔަތުގެ ދަށަށް ރާއްޖެ ގެންނަން ބޭނުންވި. މިހެންވެ، 1887 ވަނަ އަހަރު ދިވެހިރާއްޖެ އިނގިރޭސިންގެ ހިމާޔަތުގެ ދަށަށް ގެންދިއުމުގެ އެއްބަސްވުމެއްގައި ސޮއިކުރެވުނު. އިނގިރޭސިންގެ ހިމާޔަތް ރާއްޖެއިން ހޯދިނަމަވެސް، ދާޚިލީ ކަންކަމާ އިނގިރޭސިން ނުބެހޭނެ ކަމަށް ހިމާޔަތުގެ އެއްބަސްވުމުގައި ބުނެފައި. ނަމަވެސް، ފަހުން ކަންކަން ހިނގާދިޔައީ އެހެނެއް ނޫން. މިނިވަންކަމުގެ އެއްބަސްވުމަށް ދާން ވާހަކަތައް ފެށުނީވެސް އިނގިރޭސިން ރާއްޖޭގެ ދާޚިލީ ކަންކަމާ ބެހެން ފެށުމުން. ނާސިރުގެ ބޮޑުވަޒީރުކަމުގައި ފުވައްމުލައް އަތޮޅާ، ހުވަދުއަތޮޅާ، އައްޑުއަތޮޅު ގުޅިގެން ދިވެހި ސަރުކާރާ ވަކިން ދައުލަތެއް އުފެއްދި. މި ދައުލަތުގެ ވެރިޔަކަށް ނުވަތަ ރައީސްކަމަށް އިސްކުރެވުނީ އައްޑުއަތޮޅު ހިތަދުއަށް އުފަން ޢަބްދުﷲ އަފީފް. މި ބޮޑު ފިތުނަ ނުވަތަ މި ދައުލަތް އުފެއްދުމުގެ އަޑީގައި އޭރު ދެކުނަށް ފައިބައިގެން ތިބި އިނގިރޭސީންގެ ދައުރެއް އޮތްކަމަށް ދިވެހި ތާރީޚީ ޢިލްމުވެރިން ވިދާޅުވޭ. ކޮންމެއަކަސް ނާސިރު އިސްވެ ހުންނަވާ ކުރެއްވި މަސައްކަތްޕުޅުން ސުވާދީބުގެ ދައުލަތުގެ ބާރު ކަނޑުވާލާ އެ ތިން އަތޮޅު ދިވެހި ސަރުކާރުގެ ބާރުގެ ދަށަށް 1963 ވަނަ އަހަރު ގެންނެވި. މިކަމާ ގުޅިގެން އިނގިރޭސިން ޢަބްދުﷲ އަފީފް ހިމާޔަތް ކުރުމަށް ކަމަށް ބުނެ ސީޝެލްސްއަށް ގެންދިޔަ. އަފީފް ސީޝެލްސްއަށް ގެންދިޔައީ ދިވެހި ސަރުކާރަށް އެނގުމެއް ވެސް ނެތި. މިނިވަންކަމުގެ އެއްބަސްވުމަކާ ހަމަޔަށް ދިއުމަށް ރަސްމީ ގޮތުން ވާހަކަތައް ދެކެވެން ފެށީ މިހާ ހިސާބުން. ކޮންމެއަކަސް މި ވާހަކަތަކުގެ ތެރެއިން ރާއްޖެއަށް މިނިވަންކަން ދިނުމަށް އިނގިރޭސި ސަރުކާރުން އެއްބަސްވި. މިއާއެކު މިނިވަންކަމުގެ އެއްބަސްވުމެއްގައި 1965 ވަނަ އަހަރުގެ ޖުލައި މަހުގެ 26 ވަނަ ދުވަހު ސޮއިކުރެވުނު.